숲속을 걷는 까만 짐승털에 휩싸인 이족 보행이 우머의 모습이 고프로 영상에 찍혔다. 어디에서 봐도 그 빅풋 그 자체다. 오하이오의 자연공원에서 오하이오 글래스맨을 목격. 빅풋의 이름으로 알려진 유인원형의 이족보행 우머, 미확인 동물, 미국에서 오하이오에서 목격되고 있는 오하이오 글래스맨, 오하이오 그레스맨도 잘 알려져 있다. 그 오하이오 글래스맨이 올해 1월에 캘리포니아주의 솔트포크 주립공원에서 목격되어 카메라에 담겼다. 고해상도 줌 영상에 찍혀진 빅풋의 모습은 세상에 충격을 주고 있다. 올해 1월 12일 에릭 씨와 그 친구는 오하이오 솔트포크 주립공원에 이전부터 허가를 얻은 드론에 의한 공중 촬영을 하기 위해 찾았다. 자연공원의 깊은 안쪽까지 들어간 두 사람은 짐승의 포효와 같은 이상한 소리가 주위에 울려 퍼지는 것을 여러 번 들었다고 한다. 또한 우지로 나아간 두 사람은 사슴의 뼈로 보이는 해골을 몇 개 발견한다. 해골의 대부분은 몇 가지로 분단된 신체의 일부분의 것으로 마치 찢겨져 먹힌 후의 파편 같기도 하다. 바로 카메라 고프로를 탑재한 무인 항공기를 날려 공중 촬영을 시도한 에릭 씨는 하늘에서 나무를 내려다보는 영상의 이상한 검은 생물을 발견한다. 도대체 무엇인가? 드론을 회수한 두 사람은 검은 우머가 확인된 근처로 고프로를 두고 향했는데 그 도중에 멀리 나무 사이를 이족 보행으로 이동하는 빅풋을 목격한다. 최신 고프로의 선명한 영상으로 오하이오 글래스맨, 빅풋이 촬영된 것이다. 줌을 살린 빅풋의 뒤쪽을 찍은 샷은 바로 근거리에서 목격한 것 같은 전율의 광경이다. 또한 이 빅풋이 발신하고 있는 것으로 보이는 포효도 녹음되어 현장감이 전해져 온다. 솔트포크 주립공원은 빅풋, 핫스팟. 빅풋은 광야에 살면서 그 이름을 딴 큰 발자국을 남기는 털 많은 강직한 원숭이 같은 우머이다. 빅풋은 일부에서 우리 인류의 공통 조상에서 갈라졌지만 이후 행방을 모르는 미싱링크가 된 유인원이라고도 말해지고 있다. 빅풋의 신장은 180cm에서 큰 것은 240cm도 되고 발의 사이즈는 33에서 43cm 정도 된다. 오하이오 빅풋은 1700년대 중반부터 목격 보고가 계속되고 있다. 캘리포니아주 최대인 솔트포크 주립공원에서는 1980년대 중반부터 36건 이상의 목격 보고가 기록되어 있다. 지역 관광청 웹사이트에 따르면 솔트포크 주립공원에서 빅풋의 존재를 나타내는 물증이 최근 너무 많이 발견되고 있기 때문에 2005년부터 지역 솔트포크에서 연례 빅풋 회의, 애뉴얼 비그풋 컨퍼런스를 개최할 정도까지 되어 있다고 한다. 솔트포크 주립공원에서 빅풋이 목격된 장소는 3개 있고 그 장소에서 빅풋을 소재로 한 다큐멘터리와 TV 드라마도 촬영하고 있다. So we lost contact with whatever it is. Can't see it, can't hear it. Finally stopped. 시청해주셔서 고맙습니다. 좋아요를 눌러주세요. 반드시 채널을 등록하시고 알림을 켜주세요. 새로 영상이 등록되면 바로 아실 수 있습니다.